Now he would like some more. What is so difficult to understand? You better watch your tone, young man. You better be careful, old man, or I'll break your eggs. Now please leave. Right now. Mr. Farber. What? What now, honey? There's someone here. Where? At the door. Hello. Hello. Sorry to disturb. 갑자기 방문한 한 남자. I saw you earlier at the gate. Oh, yeah. Please, come in. So, how can I help you? Tell your dad we're eating in 10 minutes. 난데없이 계란을 좀 얻을 수 있냐고 묻는데. She's cooking and she ran out of eggs and asked if you could help her out. Of course. How many does she need? Four. 친절한 애는 선뜻 이 남자에게 계란 네 개를 건네줍니다. Thank you very much. All right. Thank you. And 그런데 What happened? 남자는 계란을 받자마자 실수로 모두 떨어뜨리고 마는데요. 애는 별일 아니라며 대수롭지 않게 깨진 계란들을 모두 치웁니다. I really am sorry. What are we gonna do? 그런데 남자는 또다시 애에게 계란 네 개를 요구하는데요. Steak, but we might be expecting guests, and they definitely eat eggs for breakfast. You'll still have four left. 살짝 짜증이 나지만 착한 애는 이번에도 그에게 계란 네 개를 내어줍니다. So, would you like the carton this time? Well, might be better, I guess. 그러는 와중에 남자의 실수로 애의 핸드폰이 물에 빠지게 되고. Oh God. Oh no. 애의 핸드폰은 침수로 망가지게 됩니다. 슬슬 화가 치미는 애는 남자에게 빨리 계란을 가지고 가라고 말합니다. 그렇게 애는 남자를 보내고 혼자 치밀어 오르는 내면의 깊은 빡침을 가라앉히는데 하지만 떠난 줄 알았던 남자는 마당에서 짖고 있는 개가 무섭다는 이유로 떠나지 않았고 자신의 친구 한 명을 더 이 별장으로 불렀습니다. Awesome. These are wonderful. May I? Would you mind if I tried this? Just once, please. Real quick. Outside, please. Yes. 갑자기 나타난 두 남자의 알 수 없는 행동들에 더 이상 참을 수 없었던 애는 그들에게 당장 이 별장에서 나가라고 말합니다. Would you please leave now? I'm sorry, ma'am, but I don't understand why you're suddenly being so unfriendly. Did Tom or I do anything to upset you? Please leave. 그런데 오히려 적반하장으로 자신들은 잘못한 게 없는데 왜 화를 내냐며 서운해하는 두 남자. Stop it. I asked you nicely to leave. Now I'd like you to go. Well. 그리고는 또 다시 계란 네 개를 달라고 요구하는데. Just give Tom the eggs and we won't bother you anymore. Quite honestly, nothing like this has happened to me before. What about you? Can you just give us the eggs, please? No. How dare you? I asked you to leave. I want you to go. 마침 별장으로 돌아온 남편 조지와 아들 조지 주니어. 애는 남편에게 빨리 이 남자들을 내보내라고 성화를 합니다. 이 남자들은 남편 조지에게 자신들은 단지 계란 네 개를 빌리고 싶었을 뿐이라며 억울한 듯 호소합니다. Mrs. Thompson sent me over to ask for some eggs. And then your wife gave Peter the eggs, but unfortunately they broke. And then she gave me another four eggs, but the dog jumped on me. We just want the eggs, that's all. Yeah, can you tell me what's going on here? 머리끝까지 짜증이 난 애는 남편 조지에게 빨리 계란을 줘서 보내라고 하고는 그대로 방으로 들어가 버리는데요. 남편 조지는 이 남자들을 잘 타일러서 그냥 이 별장에서 그만 나가달라고 말합니다. Now can I? So, could you just leave, please? Please, What? Just give them to him.
하지만 이 남자들은 그럼에도 알아듣지 못하고 끝까지 계란 4개를 달라고 되도 않는 억지를 부리는데요. What is so difficult to understand? You better watch your tone, young man. You better be careful, old man, or I'll break your eggs. 참다 참다 결국 폭발해버린 조지. Please leave. 그러자 남자는 갑자기 골프채로 조지의 다리를 내리칩니다. Is it broken? 뜻밖의 소란에 깜짝 놀라 방에서 나온 앤에게 적반하장으로 조지가 먼저 뺨을 때렸기 때문에 시작된 일이라고 말하는 미친 남자들. Mom! Please just, ma'am, stay where you are, okay? You slapped me in the face. Yeah, you started it. 하루 종일 조지 가족을 붙잡아둔 이 미친 남자들은 다짜고짜 통성명을 하자고 악수를 건네는데. The slap in the face really wasn't the most appropriate reaction. I'm Paul. Here, take this for the pain. What's this now? What happened to you? 도저히 걷잡을 수 없는 제정신이 아닌 자들. 이들은 조지 가족들을 앞에 두고 도저히 이해할 수 없는 말과 행동들을 계속합니다. Hey, Tubby, he's got it. He gets it. 이들 때문에 점점 지쳐가는 조지 가족. 그런데 갑자기 이들은 아들 조지의 얼굴에 다짜고짜 베개 커버를 뒤집어 씌우는데. Don't panic. Nothing's going to happen. I said it was a fun game. 그리고는 앤에게 직접 옷을 벗어 그녀의 몸에 뱃살이 없다는 걸 증명해 달라고 합니다. Now the kid is in the bag. Now let's see if mommy's titty sag. Don't want to hurt the kitty cat, right? Leave him alone. Exactly. Daddy would like to play too. 이 미친 남자들은 그렇게 아들을 인질로 잡고는 남편 조지가 아내에게 직접 옷을 벗으라고 말하라 시키는데. You just have to tell her to take off her clothes. Please. Take off your clothes, honey. 결국 참담하고 비통한 심정으로 그들의 뜻에 따라 아내에게 옷을 벗으라고 말하는 조지. Take off your clothes, honey. 결국 애는 눈물을 흘리며 그 남자들에게 자신의 벗은 몸을 보여줍니다. 그때 겁에 질린 아들 조지는 오줌을 지리고 마는데 아들 조지는 이때를 틈타 이 미친 남자들로부터 탈출을 감행합니다. 과연 아들 조지는 무사히 탈출해서 사람들에게 도움을 청하고 조지 가족은 이 미친 남자들로부터 벗어날 수 있을까요? 당신이 바라는 결말은 절대 없는 정말 마지막까지 참고 보기 괴로운 영화 퍼니 게임입니다. 2007년에 개봉한 퍼니게임은 1997년에 개봉한 동명의 영화를 리메이크한 작품입니다. 97년작과 2007년작의 차이는 독일어냐 영어냐 정도의 차이일 뿐 완전히 똑같은 영화로 봐도 무방합니다. 이 영화는 처음부터 끝까지 보는 이로 하여금 정말 몹시도 불편하게 하는 영화인데요. 실제로 1997년 칸 영화제 상영 당시 자리하고 있던 평론가들조차 버티지 못하고 자리를 박차고 나갔다는 얘기들도 전해집니다. 이 영화를 연출한 미카엘 하케네 감독은 칸 영화제 최고의 영예인 황금종려상을 두 번이나 받은 데다 칸 영화제 감독상까지 받은 세계적으로 알아주는 거장입니다. 하지만 그런 그의 명성에 비해 이 퍼니게임이란 작품에 대한 관객들의 평점은 생각보다 낮은 편인데요. 이는 이 영화가 주는 정말 보기 힘들 정도의 기분 나쁨 때문이라고 저는 생각합니다. 하지만 그런 극도의 기분 나쁨과 짜증 유발은 이 영화에서 처음부터 의도한 바이기 때문에 그 점에 있어서만큼은 이 영화가 매우 잘 만들어진 영화다라고밖에 할 수 없을 것 같습니다. 그리고 저는 이 영화를 다 보고 나서야 비로소 알게 된 사실인데 이 영화에는 맨 처음 시퀀스와 엔딩 크레딧 말고는 그 어떤 배경음악도 쓰이지 않았습니다. 특히나 스릴러 영화에서 긴장감을 자아내기 위해서 그 무엇보다 중요한 것이 바로 배경음악인데 그런 배경음악 하나 없이 1시간 50분이라는 러닝타임 동안 이런 긴장감과 특유의 기분 나쁨을 다 표현해냈다는 게 정말 놀라울 따름이죠.
계속 강조하지만 이 영화는 정말 보기 힘든 영화입니다. 화도 나고 짜증도 나고 또 어떤 장면에서는 내가 지금 대체 뭘 본 거지 싶은 장면도 있을 겁니다. 허니게임, 정말 암 걸릴 것 같고 정말 보기 괴로운 영화입니다. 정말 제대로 기분 망칠 각오가 된 분들만 이 영화를 감상하시기를 조심히 권해드립니다. 이번 영상은 바람이라는 주제로 필바 채널과 스튜디오 리플레이 채널과 함께 릴레이로 준비해봤습니다. 지금 필바 채널에 가시면 모든 범죄가 허락되는 단 하루, 더 퍼지 거리의 반란 소개 영상, 그리고 스튜디오 리플레이 채널에 가시면 바람 캐릭터 올타임 레전드 카모디 부인이 활약하는 영화 미스트 소개 영상을 만나보실 수 있습니다. 이 두 영상도 재밌게 봐주세요. 그럼 지금까지 미노타우루스였습니다.